สบายดียามเช้าเด้อจ้ะพี่น้อง สบายดีเบิดสู่ผู้สู่คนพี่น้องจ้ะ ยินดีต้อนรับสู่ช่องแม่น้องบอยคือเก่าคือเดิมจ้า มาพบมาพ้อกันตอนเช้าพี่น้อง มื้อนี้เป็นมื้อสันวันดี มื้อจบมื้องามพี่น้อง มาพ้อป้าบัวกับลุงพรตอนเช้าๆ จ้ะ เตรียม เดือน 3 ออกใหม่ 3 ค่ำพี่น้องเอ๋ย ประเพณีเผ่าผู้ไทยจ้า เปิดประตูเล้า แต่ว่าแถวบ้านป้าบัวกะจ้ำขวัญข้าวพี่น้อง พ่อแม่เพิ่นพาเฮ็ด ไก่เล้าไห้ไก่โต จ้ำขวัญข้าว มันไหม เออ ใส่จาน เออ สองข้าวช่วยกันจัดช่วยกันแต่งพี่น้อง ไก่ลุงพรกับไก่โตอีหลีอีหลอได้ หมู่น่ะเอาซ้ำกำปั้น ลุงพรเอาไปเถอะ ลุงพรเราเอาเต็มบ่าวเลยจ้ะ ไก่เรา ป๊าด จะให้เบิ่ง เอาให้ลุงพรแต่ง ป้าบัวสิเป็นคนถ่ายให้เบิ่ง สบายดีพี่น้อง ยามมื้อเช้า ใส่เทียน ดอกไม้ แน่ ดอกไม้ ไปเก็บดอกไม้มาเถอะ น่ะ ใส่ลุงพรแต่งไปจ้ะ บ่แล้ว ยังดอกไม้ ก็สิมีเทียน ดอกไม้เนาะพี่น้อง แต่แม่ป้าบัวพาเฮ็ด คำหมาก กอกหญ้า อีหยังนี่ล่ะพี่น้อง เทียน ดอกไม้ คำหมาก กอกหญ้า แล้วก็เล้าไห้ ไก่โต น้ำหอมนี่แหละพี่น้อง ขึ้นไปจ้ำขวัญข้าวอยู่เล้าพี่น้องจ้ะ เดี๋ยวป้าบัวจัดเตรียมก่อน เหล้าไห้บ่มีก็ใส่เหล้าขวดนี่แหละ เหล้าไห้บ่มีบัวก็สิใส่เหล้าขวดนี่แหละเนาะจ้ะ เหล้าไห้ไก่โต เพิ่นว่าน้ำจอกหนึ่งเนาะพี่น้อง ติ๊บข้าว ฮะ ใส่ดอกไม้ เทียนออกมาดู เอาไว้ในเทียนนะ ถุงยางน้อยมันนะครับ มาใส่อันเทียนดอกไม้นี่ เอาอีหยังน้อใส่น้อ ก้นติ๊บข้าวก็ได้เนาะ ติ๊บข้าวกะต่า แต่คราวพ่อแม่เพิ่นใส่กะต่าน้อยได้พี่น้อง แต่คราวตะกี้ แต่ป้าบัวยังน้อยเห็นนะ เพิ่นสิมีกะต่าน้อยขวัญข้าวห้อยไว้บนเล้า อ่ะ แต่ซุมื้อนี้ก็เริ่มอันพัฒนาไปพัฒนาไปแล้ว เริ่มใส่อันแนวง่ายขึ้นง่ายขึ้นแล้วจ้ะพี่น้อง ตามยุคตามสมัยบ่ว่ากันเนาะพี่น้อง ใช้ในถุงยางน้อยจ้ะ เอา บักคำเอามาพี่บอก เออ เออ เดี๋ยว ว้าว บ้าๆ เฮ็ดหยังแล้วยังบ่เห็นนำป้าบัวเฮ็ดอยู่ หามือกล้องย่างๆ หาเอาอันนั้นอันนี้ให้พี่น้อง นี่ ก็สิมีคำหมากสองคำ หญ้าสองกอกเนาะพี่น้อง นั่น ใส่ไป เฮ้ย ติ๊บข้าวเก่าเนี่ยได้เอาให้ข่อยเด้อ ที่เนี้ยหอยย่างๆ อยู่ที่เฮาบ่ใส่นะ เอาผ้าเอาก้นมันก็ได้ คือมีสายหอย ขึ้นไปแทนกะต่าน้อยเฮา เนาะ ยากอีหยังกะต่าน้อย เออ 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 เฮ็ดสายหอยเอา ชี้สายหอยเอาโลด ฟางเสื้อ เปียกเสื้อหยังเจ้าก็ได้ ชี้เอาโลด เล็กชี้ ชี้เอา เฮ็ดเป็นคือกะต่านี่เด้ เนาะ นี่ มีเหล้าไห้ไก่โต มีสิ้นผืนแพรวา เนาะ พี่น้อง มีดอกไม้ธูปเทียน อันนี้คือพิธีจ้ำขวัญข้าวเปิดประตูเล้า เดือน 3 ออกใหม่ 3 ค่ำ แถวบ้านป้าบัวเนาะจ้ะพี่น้อง แต่ว่าปกติค่ะ พวกเผ่าผู้ไทยเพิ่นกันจัดกันคึกคืนเด้พี่น้อง คล้ายๆ ปีใหม่เพิ่นนั่นแหละ เทศกาลเพิ่นนั่นแหละ แต่ว่าแถวบ้านป้าบัวมันบ่แม่นผู้ไทยเด้ ก็เปิดประตูเล้าซื่อๆ ดอกไม้ธูปเทียนของป้าบัว เปิดประตูเล้าเอาเฉยๆ เนาะ ไก่ลุงพรใหญ่พี่น้องเอ้ย ไก่ลุงพร โอ้ยเนาะ มีสิ้น สิ้นพื้นแพรวา ผู้เฒ่าเพิ่นว่า เพิ่นพาเฮ็ดตามฮีตคองประเพณีเนาะพี่น้อง นี่ ก็สิเอาขึ้นไปใส่ ให้เจ้าแม่โพธิ์ศพเพิ่นถวายเนาะพี่น้อง ก็สิประมาณนี้ เอาวางไว้นี่ก่อน รอลุงพรเฮ็ดกระต่าขวัญข้าวก่อน ก็มีน้ำหอม เจ้า เอาถือขึ้นไปนำ เดี๋ยวข้อยถือให้ก็ได้ หาหม่องห้อยบ่ต้องจำแล้ว แล้วก็ โอ้ น้ำหอมก็หนักเนาะ หิ้วเอาเด้อเนาะเฮ้ย หิ้วเอา เดี๋ยวเบิ่ง ถ่ายเพิ่นเบิ่งก่อน แป๊บหนึ่งพี่น้อง สิให้เบิ่งพาข้าวป้าบัวที่สิไปจ้ำ นี่พี่น้อง สิ้นพื้นแพรวา เหล่าไฮ้ไก่โต ก็สิมีประมาณนี้เนาะ คำหมากกอกหญ้า นี่ไก่ มีน้ำหอม ใบคูน ใบยอ นี่ล่ะพี่น้อง ของจ้ำขวัญข้าว อ้าว พ่อใหญ่พรผ้าแพ อ้าว พาดบ่าแน่ ไปตามลุงพรไปพี่น้อง ลุงพรสิเป็นคนถวาย ทักก่อน ทักก่อน โอ้ย แนวใดมันดีก็เว้า อ้าว ถวายให้เพิ่นกินเลี้ยง ให้เพิ่นอิ่มเพิ่นเต็ม ฮอดฤดูมาทำไร่ทำนากะ ให้ได้ข้าวเต็มหมากเต็มพล อิหยังก็ประมาณนี้ก็เว้าไป เฮ้ยเอ้ย มาถวายเลี้ยงเลย ประมาณนี้เนาะพี่น้อง เดี๋ยวเอาสิ้นพื้นแพรวาให้ลุงพรนี่แหละ ของสิไปถวาย โอ้ย น้ำ ได้จอกเป้าหั่นบ่ ไปกดใส่น้ำนั่น กดใส่จอกนั่น เออ เนาะ เร่ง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 แล้วพัดไป เฮาก็พากันแต่ตื่นนอน นึ่งข้าวนึ่งน้ำเตรียมเอา เพิ่นเฮ็ดแต่เช้าพี่น้อง เพิ่นพากันจ้ำแต่เช้า เหล้า นะ ป้าบัวเอาสิ้นก่อน เอาสิ้นไปให้ลุงพรก่อนพี่น้อง เตรียมเพาะ สิ้นพื้นแพรวา เหล่าไฮ้ไก่โต ของครอบครัวป้าบัวเลี้ยงเจ้าแม่โพธิ์ศพ ไป เหล้าขวดหนึ่ง บ่แม่นไฮ้หนึ่งดอก โอ้ย เนาะ ลุงพร เอาแล้วบ่กระต่า กระต่ามาแล้ว กระต่าขวัญข้าวนะ เออ ไป ตามพ่อใหญ่พรไป นี่ละ พิธีเปิดประตูเล้าเดือน 3 เอา โจมคันกระตกข้าวก่อน โจมมานี่ นี่ ไป ขึ้น ยายพร เราเขาขายกันนี่ อ่ะ เฮ็ดง่ายขึ้นซุมื้อ สมัยซุมื้อนี่พี่น้องเอ้ย ไป เข้าไป แล้วสิเอาหยังไงด้วง เออ ทางเขานี่แหละ ทั้งแจ๋ได้ก็ได้ หรือเอาใส่ แล้วก็หอยไว้เด้อกระต่าเจ้า น้ำหอมกับใบคูนใบยอให้ละซิดๆ จักหน่อย แล้วก็เอาออกมาเหน็บทางนอก ใบคูนใบยอกับสิ้น กับผ้าแพร วางไว้เลยลุง พาพี่พาน้องเบิ่งพ่อใหญ่พรก่อน หลายคนก็อาจสิเคยเห็น หลายคนก็อาจสิบ่เคยเห็นเนาะ หลายคนก็ เออ ป้าบัวบ่ได้เฮ็ดนำหมู่บ่ เฮ็ดจ้า เฮ็ดทุกปีจ้า เล้าข้าวมันก็ทันสมัยขึ้นซุมื้อแหละพี่น้อง บ่แม่นสิว่า ของฝากเป็นนี่กระต่านี่ บ่แม่นสิว่ามีแต่อัน เออ คนทันสมัยเด้ โอ้ย เบิ่งว่าบ่สิขึ้นได้ ฮะ ติ๊ก ติ๊ก เออ เอาออกมาอันเก่านะ เออ มีแหละเนาะ ลืมว่าป้าบัวก็มีกระต่าไว้อยู่ เอาออกนำ เออ เอาตัวใหม่เฮ้ย เฮาได้เฮ็ดตัวใหม่แหละ อันนี้ใช่ ฮะ นั่งลง กลับก่อนเนาะ เว้าก่อน พึมพำในใจก่อน ก็อ้าว แนวมันดีแล้วก็จ้ำเลี้ยงเพิ่น เออ มื้อนี้มันงามยามดีพี่น้องเอ้ย มาเบิ่งลุงพรจ้ำขวัญข้าวเด้อ ให้เบิ่ง เปิด ให้แยง ให้ฮักสมฮักตา เปิดผ้าติบข้าวนะ เฮ็ดไร่เฮ็ดนาก็ยังมีเพี้ยมีไฟคือเก่า ศัตรูพืชอีหยังก็ได้อย่ามารบมากวนเด้อ ให้เบิ่งให้แยง แนวใดมันสิงาม เบิ่งให้ลูกให้หลาน ของเขาเจ้าละงามขึ้นห่วงของตัวละแดงกินลีบ เดี๋ยวปีใดก็ได้เบิ่งให้แล กินอิ่มแล้วก็ได้ เลี้ยงให้อิ่มหนำสำราญ กินอิ่มหนำสำราญก็เบิ่งแยงลูกเต้าลูกหลานแหละ ให้มันได้ ให้มันนั่นคือหมู่แหละ เฮ็ดนาก็ให้งาม ศัตรูพืชอีหยังก็บ่ต้องมารบกวน ให้ได้ข้าวได้น้ำ ได้กินอิ่มเต็มคู่ปีแล้วแค่นั้นนี่ เอา เอา จ้ำ เอาใบคูน จักใบคูนกับใบยอฮองก้นติบข้าวตัวนั้นเด้อ อย่างละใบ ฮองก้นติบข้าวปูน ฮองอันข้าว กระต่ายก้อนข้าวตัวนั้น เออ ว่าจะจ้ำใส่นะ สองคำ สองคำใหญ่ๆ เนาะ อิ่มเต็มๆ โลด เออ สีกไก่ใส่ เอาข้าววางโลด ให้ลุงพรเราเฮ็ดก็สิได้หันแต่ทางหลัง เข้าไปทางในสิเฮ็ดเราอยู่บ่เนาะพี่น้อง เบิ่ง หมุนข้าวนำก่อน เห็นอยู่เนาะ เครื่องในก่อนบ่ เอาแนวละเล็กละน้อยใส่หั่นล่ะ ใส่สองคำ เนี่ย พอ น้ำนี่จ้ะ น้ำก็ปาไว้คาพาข้าวนี่แหละ ปาไว้นี่ซะก่อน เอาเฮ็ดเรียบร้อย เออ ข้าวน่ะเย็น เออ เหล้าน่ะเย็น เปิดฝาก็ได้ บ่เย็นกะ เปิดฝาเอา จิบพวกยาเจ้าก็ใส่ในติบข้าวนั่นแหละ เลี้ยงยังอยู่นะ ดอกไม้เทียน อ่ะ ติบข้าวอัดไว้ ทางเก่าบ่ ปาไว้นี่ซะก่อน จังหน่อยจะขึ้นมาเอา เอานี่ เออ เอาใบคูนใบยอน้ำหอมสิ อ้าว อยู่ดีมีแฮง คูณได้ มันเดือนสาม คูณ แหละ คูณ เดือนสาม เอาใหม่สามคำ มื้อโชคมื้องาม มื้อร่ำมื้อรวย อ้าว พี่น้องก็อาบนำกันเด้อพี่น้องเด้อ เออ ได้บุญได้อย่างนั้นนำกัน เอาออกมาสิ ผ้าแพร ไปพี่น้อง เดี๋ยวถอยก่อน ลุงพรก่อน ออกก่อนแล้ว จ้ำแล้วก็สิเอาสิ้น เอาผ้าถุงกับอัน ผ้าแพรไหม มาไว้เนาะ นี่ ให้เจ้าแม่โพธิ์ศพ เพิ่นได้ใส่งามๆ เล่นบุญเดือนสาม เพิ่นว่าพี่น้อง เดือนสามไม่ไหวแล้ว อ่ะ สิใช้ใบคูนใบยอนะ ให้มันเหน็บอยู่นี่นะ นี่เด้ เออ คือลงมาแล้ว คือสิเหน็บเทิงจ้ะพุ้น เหน็บอยู่เทิงพุ้น ไป เสร็จพิธีน้ำหอมนี่ก็สิไปซิดใส่ฮ้าน ซิดใส่ฮ้าน พร้อมซิดตั้งแต่ทางเข้าพี้ ไปแล้ว แล้วก็ซิดใส่นู่น ซิดเข้าไปเลย ซิดเข้าไปทางมุง เออ เข้าไป เข้าไป ย่างเข้าไป แต่เก่าซุปีกับป้าบัวเฮ็ดแทนพ่อแทนแม่ ลุงพรบ่ค่อยได้เฮ็ดดอก ปีนี้ให้ลุงพรเฮ็ดจ้ะ อ้าว คำคูณ คำคูณ ไป ซื้อได้ขายหมาน บัดนี้ร่ำรวย เจ้ากะ ร่ำรวย ยื้อหักเอาใบคูนนั่นเด้ ไปซิดใส่งัวเจ้าน่ะ พอ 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 พอเฒ่า พอ เอา นี่ เอา คำคูณ คำคูณบาทนี่ มื้อค่ำมื้อคูณ ไปอันนั้นก่อน ไปซิดใส่งัวกับพี่น้องบัดนี้ ไป แฮง ยังสิปล่อยเพิ่น นี่ดิ ใบคูนก็ยื้อเอาเนาะ ส่วนป้าบัวก็สิเปิดฮ้านแล้วจ้ะ ปัดกวาด ทำความสะอาดฮ้านแล้ว จั่งสิลงไปสวนต่อจ้ะพี่น้อง เพิ่นก็สิเฮ็ดกันแบบนี้ทุกปีนั่นแหละพี่น้อง แถวบ้านป้าบัว เดือนสามเอาไม้สามค่ำจ้า เก็บภาพบรรยากาศตอนเช้า มื้อเปิดประตูเล้าของบ้านป้าบัวไว้ส่ำนี้แหละเด้อพี่น้องเด้อ มื้อไขประตูเล้าหรือว่าเปิดประตูเล้าเดือนสามเอาไม้สามค่ำ ก็สิประมาณนี้ของทุกปีเนาะ อำลาพาจากแล้วจ้า พบกันคลิปหน้าจ้าพี่น้อง ขอบคุณทุกกำลังใจ ขอบคุณทุกการติดตาม ขอบคุณทุกไลค์ทุกแชร์เด้อพี่น้องเด้อ ขอบคุณที่บ่ข้ามโฆษณา ป้าบัวไปแล้ว สบายดี